নমস্কার বন্ধুরা, কিলা আছো হকল? আশা করছি খুব ভালা আছো, আমিও খুব ভালা আছি, বুঝছো নি? এর লাগি কই হকলে, সিলেটি ভাই বইন হকলে আমার ভিডিওর অপেক্ষা করবায়। যে কয়েকজন মুসলিম আমার পরিবারর সদস্য, সব করবায়, এর লাগি ভিডিও আর একটা লই আইলাম। আচ্ছা, কও যাই, এখান কথা, সিলেটিতে ফই কুনুদিন তুমরা হুনছো নি? আমরা তো শুনছি, মানে অখনর যে জেনারেশন, কুটি কুটি হুরুতা, ইতায় জানতা নায়। আমরা ছোটো কালো যেতা আছলাম, TV, mobile, TV আছলো কম, গনিয়া কওয়া যাইতো, ই এলাকাত টিভি অয়টা, এরপরে ই এলাকাত রঙিন টিভি অয়টা, বুঝছো নি? ইলা অয় না নি, আমরার অলা আছলো। ইলা অখন যেলা ঘরে ঘরে, ঘরে ঘরে মোবাইলে, টিভি একেবারে ভরি গেছে গো সোনা। আগে ইতা আছলো না, আছলো নি? আমারে কমেন্ট করি জানাইন যে না আছলো নি, ইলা আছিল না কিন্তু। তে তখন হুরুতা হকলে মনোরঞ্জন কিতা দি করতা, খেলাধুলা তো করলা। ঘরো দিদি, ঠাকুমা, দাদু থাকলে, কি বড় ভাই বইন থাকলে, যেমন এন একটু জ্ঞান বেশ, তেউ অতা ফই কইতো যে দাদা কইন যে, অতা কইতা। তে আইজ ই জিনিসটা একেবারে বিলুপ্ত অই যার। অখন আর অখন ইতা কেউ কেউরর হুরুতার লগে মাতেও না, আর কেউ কেউরর হুরুতা যাইতাম কেনে গো সোনা, আমি কই গেলাম, আমার হুরুতায় নি জানইন ইতা, আমার হুরুতায় জানইন না। অখন ভিডিও করতে আমি যেন অতা মাতি আর আমরা অতা কইতাম, আমরা হতা কইতাম, আমার বড়গুয়ে হুনিয়া কয়, "ও মা, তুমরা অতা মাততায় নি, আমরা তো ইতা কুনুদিন হুনছি না।" আমি কইলাম, "আমরা তো আগে বাবা, তুমরার নু মনোরঞ্জনও অখন টিভি আছে, মোবাইল আছে, কততা ভিডিও গেম, এই সেই, আমরার সময় ইতা কিচ্ছু আছলো না। বন্দ গিয়া খেলিলাম কত বইলে, আর এরপরে যুদি মাতিবার কিচ্ছু অইতো, অতা মাততাম।" অউ যেন দাদা কিতা জানো নি, অগু কইও যেন কিতা, আগে আমরা তো ছোটো থাকতে কইতাম, "ইরি তিরি বিন্নাত, তিরি তিরি নাত, বাড়ির বিন্নাত 24 হাত।" কইও চাইন, অগু বাঙ্গানি কিতা? ই জিনিসটা ফইও কওয়া অয়, দাদাও কওয়া অয়, বাঙ্গানিও কওয়া অয়। বিশেষ করি আমি যেহেতু সিলেটি, তো কইয়ার সিলেটি ভাষা ইটা বেশি প্রচলিত অয়, অইন্য বাংলায় আমি শুনছি না কুনুদিন। যুদি আপনারা কেউ শুনিয়া থাকইন, আমারে কইন যে। এরপরে আন্দাইর ঘরে বান্দর নাচে, দূর দূর কইলে আরো বেশ নাচে, কও যেন কিতা, কইতায় পাই। সারার উত্তর আমি পরে দিমু, আর এগুর উত্তর রাখমু, তুমি তাইন পরে আমারে কমেন্টো জানাইবায়। আন্দাইর ঘরে বান্দর নাচে, দূর দূর কইলে বেশ নাচে। মুখ অখান যাত বন্ধ থাকে, ভিতরে ইখান আন্দাইর থাকে না নি। জিব্বা অইলো গি বান্দর, তাইন খেচিয়া নাচিবা। দূর, দূর, দূর কইলেও তাইন আরো বেশ নাচিবা, তাইন আর দূর করিয়া যাইতা পারইন না। দূর, দূর মানে দূর, দূর বেং হর ইন থাকি, অউ কথাটারে বুঝাইতো। তাইন দূর কইবা, কিন্তু তাইন জাগাত বুয়াত রইবা, তাইন যাইতা পারতা নায়। কইন যে দাদাটা সুন্দর না নি? আন্দাইর ঘরো বান্দর নাচে, দূর দূর কইলে আরো বেশ নাচে। আরো ইলা প্রচুর আছে, তে আমি সারা লইছি না, সারা লইলে না নি, ও মাই গো সোনা, অত লম্বা অইযিবো গো সোনা, তুমি যেন কেউ হুনতায়ও না, সারা মনেও রইতো নায়। আর দেখিও স্বাদর জিনিস যেলা স্বাদর তরকারি দিয়া, অতখান দিয়া খাওয়া যায় বেশ, অলা স্বাদর সুন্দর জিনিস অল্প শুনতে ভাল লাগে, কম শুনলে ভাল লাগে। তো সিলেটি ভাষা কয়টা আনছি আর কয়টা রইছে, যুদি দেখি আমার ভিডিও হকলে আগ্রহ দেখাইরায় দেখার, তে আরো দেখা, আরো হুনাইমু। তে আইজ কয়টা আনছি অগুন তুমার তানরে কই। আরোগু কিতা জানো নি? কও চাই। চুন চুন চুনর ঘটি, রাইতে দিনে উজান বাটি, কইতায় পারবায় নি কিতা? চুন চুন চুনর ঘটি, রাইতে দিনে উজান বাটি কিতা জানো নি? অউ যে আমরা শ্বাস লই, উজানে লইলাম, বাটি ছাড়লাম। রাইতে দিনে উজান বাটি মারা অয়। এই জন্মর পর থাকি যে শুরু অইলো, ইগু আর বন্ধ নাই। আর যেদিন গেলায় গি একারে স্বর্গে, অদিন অগু বাদ দিলায়। অইলো গি চুন চুন চুনর ঘটি, রাইতে দিনে উজান বাটি। তে আমরা সিলেটি মাইনষর ফই, দাদা অউক, ফই অউক। এরপরে আরো আছে, কিতা গো, আচ্ছা, অউ দেখলাম অউ নাই, কি কইতাম রাজার টাইন, ইগু কিতা জানো নি? আমরা আগে অতা কইতাম। আমার হুরুতায় জানইন না, অখনর কুনু মানষে অইতা, মানে কুনু, অখনর জেনারেশনে কেউ ইতা জানতো নায়। অইতা টিভি মোবাইলে খাইলিছে গো, ইতার খাল অইলো গি টিভি মোবাইল। আমরার সময় টিভিত এগু channel, DD national, আর বাংলাদেশর এক চ্যানেল আইতো, অউ শেষ দুই চ্যানেল। দুই চ্যানেলর মাঝে ঘরর মাঝে নিজর বাপ আছইন, দাদু আছইন, কাকা আছইন, জেঠা আছইন, এরা নিউজ দেখতা, এর লাগি ছাড়ি দিতে লাগবো আরো আধা সময়। এরপরে থুড়া বউত দেখলে দেখলাম, এর মাঝে থুড়া বউত পড়াশোনাও তো আছে। আর অখন দেখো, কই কি জমানা আইছে। আরোগু কিতা জানো নি? আচ্ছা, আরোগু কিতা জানো নি? ছাগলে দুধ দেয় না নি? গরুয়েও দুধ দেয়, আঁশে ডিম দেয়, মুরগিও ডিম দেয়, মুরগিও ডিম দেয়। মানে মুরুগে একলগে কই দিয়ার, মুরুগে ডিম দেয়। আর দুধে ডিমে কিগে দেয় গো? কইতায় পারো নি তুমরা? আমরার অনো দেয় তো, দুধও দেয়, ডিমও দেয় গো সোনা। আঁশ মুরগিরে ফেল করি ফালাই দিছে, চিন্তা করতায় নি? কি জমানা আইছে, কইতায় পারো নি? দুধে ডিমে কিগে দেয়? ও আমার নিচে দোকানদারকে গো সোনা দুধও দিলা, ডিমও দিলা, আমি ওদিনা লইয়া আইতে কইয়ার। হায় রে আমার দাদা, ও আগে হুরুকালো ওতা পড়িতাম, ওতা কই পড়িতাম কিতা মানে হুনতাম। আর অখন দেখিয়ার ইতা অখন হাছা হাছা অইগেছে গো সোনা। দুধে ডিমে বেটায় দের। আগে তো দুধ মাইনষে অতটা কিনতে লাগতো না। গরু নিজর ঘরো ছাগলে দের, গরুয়ে দের, কিনাত যাইতা নি? তে আমরার কেনে হকল দোকানদারেও দেয়, আমি কইলাম আরি আমার নিচে এখান গ্রোসারি দোকান, ভুসিমালর দোকান আছে, বুঝছো নি? তে হে বেটা কিতা করে, দুধে ডিমে দুইওটায় দেয়। আমি কই রে বেটা, ছাগল, গরু আর মুরগি আর সকলতে অইগেলে নি বেটা তুই, আমার দেওর সম্পর্কে, বুঝছো নি? তো দাদা অখন আমার তখন মনো অইছে। আরো কত দাদা আছে, যেমন ধরো, আচ্ছা, ওগু তো আবার কইয়া যায়, থাবলং, এই যে থাবলঙ্গ, থুবলঙ্গ, মৃদঙ্গ নয়। মৃদঙ্গ মানে একটা বাদ্যযন্ত্র, জানো তো, ওলা বাজাইন যে। থাবলঙ্গ, থুবলঙ্গ, মৃদঙ্গ নয়, অন্ধকারে বাঁশি বাজায় কৃষ্ণ তো নয়। বংশী বাজায় আরি, তে বাঁশি বাজায় আরি, অন্ধকার তো আন্দাইর। আন্দাইর ঘরো বাঁশি বাজাইন তাইন কৃষ্ণও নায়। মানু খায়, গরু খায়, বাঘও তো নয়। কও চাইন কিতা? কও চাইন আগর হুরুতা কি সুন্দর ব্রেইন খেলাইতা, আর যেইন কইতা ইতা। এইন কিতা করতা জানো নি? যেন মাদানি বালা কইলা, কইবা বিয়ালি বালা আইও, উত্তরখান লইয়া, দেখমু কার বুদ্ধি কতখান বেশ। হায় রে সোনা, মাথা কামড়াইতে কামড়াইতে শেষ। কিলা ইগুর উত্তর বার অইতো। তো তুকাই তুকাই কুনু সময় বার করতাম, তো ঘরর মাইনষে কুনু সময় যদি হুনতা ফিস ফিস করিয়ার, তো কইয়া দিতা অখান ওলা। এখন তো ইতা নাই, গেছে গিয়া, ইতা বিলুপ্ত পাইলার হকলতা। ও কই আমার যখন চ্যানেল আছে, তো ওতা কই। আবার একটু ও যেন আচার উচার রৌদো দেইন, ও বলে আর সিলেটি ভাষায় থুড়া কইয়া, রৌদো দিলে থুড়া বালা অইবো যেলা আচার ওলা। তে কও, থাবলঙ্গ, থুবলঙ্গ, মৃদঙ্গ নয়, মানে দেখিও মশায় ধরলে, ও বাই মারো, ও বাই মারো, ইগু মৃদঙ্গ নি কিতা, ইগু তো শরীর। থাবলঙ্গ, থুবলঙ্গ, মৃদঙ্গ নয়। অন্ধকারে বাঁশি বাজায় কৃষ্ণ, যদি বাঁশি বাজায় যে কৃষ্ণ তো নয়। মশা দেখে ফেন বিনা কামে খালি কানর গুড়ি দিয়ে করাত, ও থাকে ফেন করাত। তে অন্ধকারে বাঁশি বাজায়, তাইন কৃষ্ণ নায়। মানুও খায়, গরুও খায়, বাঘও নায়। মশায় দেখিও মানুরেও কামড়াইবো, গরুরেও কামড়াইবো। কিন্তু কি বাঘ নি কিতা? বাঘে দেখিও মানু গরু খায়, আর এক মশায় খায়। চিন্তা করতাই, কত সুন্দর না নি? ওইখান কত সুন্দর না নি? ওতা হুরুতায় অখন আর ওতা পারবা নি? আমার ভিডিওগু কেউ ছোট ছোট কেউ দেখলে না, ওতা হিকিও সোনা হকল, বুঝছো নি? ইতা আমরা সিলেটি ভাষার ফুয়াইগো সোনা, ইতা হকলতা লুকাই যার গি, ইতা আর এখন পাইতায় নায় পরে তুকাইয়া। ওতা হিকিয়া রাখলে তো নিজের সময় লেন্দা ফেন্দা পাইবায়, ওতা কইতায় পারবায়। তো আরোগু কিতা জানো নি? আচ্ছা, ইগুর বাঙ্গানিটা আমি কইতাম নায়, আমি খালি কইয়ার। কইগু কইয়ার, আর বাঙ্গানিগু যেগু যেন, ওগু আমারে কমেন্ট করিয়া জানাইবা। দেখি কে কে জানোইন। হলুদে ডগমগ দুধেরই বর্ণ, হলুদে ডগমগ দুধেরই বর্ণ। আমরা তো সিলেটিতে জামাই বউরে হাইও কইন, মাউগো কইন, নায় নি? তে আমি কই, হলুদে ডগমগ দুধেরই বর্ণ, তারে যে ভাঙ্গাইতে পারে না, তার মাউগর পেটো জন্ম। বুঝছো নি? ইগু আমি কইতাম নায়, তুমি তাইন আমারে কমেন্ট করি জানাইও, ই দাদার উত্তর কিতা। বুঝছো? আরো কত আছে আমি কই। এগু দাদা কিতা জানো নি? হুরুকালো ঘুমটা, মানে হুরুকালো তাইন ডাকিয়া ডুকিয়া থাকইন। হুরুকালো ঘুমটা, বড় অইলে লেংটা, কইতায় পারবায় নি কিতা? এগু বাঁশর করিল, যে বাঁশে ডেম দেয় করিল, বাঁশ তো আর ফট করি তো আর লম্বা অই যায় না, যে তত বড় অত বড় থাকে, ইতা কাটিয়া মাইনষে তরকারিও খাইন। এর দেখবা ইগু কাবার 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 দেওয়া, মানে তাইন একেবারে ঘুমটা দিয়া রাখছইন গো সোনা, কেউ নি দিবা কি সোনার দল। যত তাইন বড় অইবা, কাবার অকল ছাড়ি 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 তাইন লেংটা অইবা। কথাখান হাছা না নি? হুরুকালো ঘুমটা, বড় অইলে লেংটা। এরপরে আরো আছে, ঘরর ভিতরে ঘর, আত বাড়াইয়া ধর। কিতা জানো নি? কও চাই। ঘরর ভিতরে ঘর, আত বাড়াইয়া ধর, কিতা কও চাই? মশারি, মশারি। ও তো মশার কামড় থাকি বাঁচার লাগিয়া ময়ূর এগু টাঙ্গাইন না নি? ইগু ঘরর ভিতরে ঘর না নি? দেখিও কি সুন্দর, চাইর কোনা দিয়া। ঘরর ভিতরে ঘর, আত বাড়াইয়া ধর। তেও আরো এরকম ইয়ো আছে, ফই আছে। ওই যে তিন অক্ষরে নাম তার জলে বাস করে, মাজর অক্ষর ছাড়ি দিলে শূন্যে উড়াউড়ি করে। কইতায় পারবায় নি কিতা? ইতা আগের হুরুতার দেখো, ব্রেইন ওতা তুকাই তুকাই বার অইতো। অখন হুরুতারে কই, কইবা হর, ও মোবাইলো গেলে খালি ও গুতাইতরা, দেখবায়। আমার হুরুতারেও কই না, আমি বেশ দূরে দিবার কারণে। আগে আমারও কিন্তু শুরু করি, আমারও কিন্তু যদি কই, কইবা আর হর গো, ইতাই কিতা, কিতা কইতা, ইতা আবার কিতা? চিন্তা করো, কইবা ইতা কিতা? আর আমরার আগের হুরুতায় কইতো বুঝবাইলতাম। কিতা কইরা, কি জিনিস, ওগু শিখি, ওগু জানি। তিন অক্ষরে নাম তার জলে বাস করে, এগু তো কইছলাম, কইছি না, এগুর উত্তর দিছি না। তিন অক্ষরে নাম তার জলে বাস করে, মাঝর অক্ষর ছাড়ি দিলে শূন্যে উড়াউড়ি করে। অইলো কিতা? তিন অক্ষরে নাম তার অইলো গি চিতল, চিতল মাছ যে জলো বাস করে না নি, মাছ তো জলেও বাস করে, চিতল মাছ। আর মাঝর অক্ষর ছাড়ি দিলে কিতা অইবো কও চাইন? চিল। শূন্যে উড়াউড়ি করে না নি? হি? তো অইলো তিন অক্ষরে নাম তার জলে বাস করে, মাঝর অক্ষর ছাড়ি দিলে শূন্যে উড়াউড়ি করে। আচ্ছা, বনো থাকে ফাতো মুতে কিতা তুমিতাইন জানো নি গো? কও চাইন। বনো থাকে আর ফাতো মুতে। লেবু, লেবু। বনো গাছো ধরে না নি, আর আইও ফাতো দিকে সেচ্চাত দিয়া, ও মধু ফুটান খাইতে হকলর অত ভালা লাগে। ও যে এখন চতিলার এক টান, বৈশাখী এক টান আইছে। দেখবা একটু টক টক করি, চুকা চুকা করি ভাত খাইতে ভালা লাগে। খাইতে ইচ্ছা না করলে দুইটা ফাজিল খাওয়া যায়। আচ্ছা, কও চাইন, আমার নিজর জিনিস, আমার নিজর এক জিনিস, কিন্তু ইগু আমি ব্যবহার করি না। আস্তা সয়ালে জগতে আত্মীয় স্বজনে কুটুম কেশে দুনিয়ায় সারাই ব্যবহার করইন। কইতা পারবায় নি কিতা? ইগু কিন্তু আমার নিজর জিনিস, আমি ব্যবহার করি না। আমি মাঝে মধ্যে কথা করছি এক আধবার কইলে কই, নইলে আমি ইগু ব্যবহার করি না। কিতা জানো? নিজর নাম, নিজর নাম দেখিও নিজে ব্যবহার করতে বেশ লাগে না। তুমার ঘরো দেখা 20 চক্কর তুমারে ডাকবা। ধরো তুমার নাম সোনা পাখি, ও সোনা পাখি, ও সোনা পাখি কইয়া 20 বার ডাকিবা। বন্ধু বান্ধব, আত্মীয় স্বজন হকলেও, পাড়া প্রতিবেশী হকলেও তুমারে ডাকবা, কিন্তু তুমি তুমার নাম ধরি কয়বার নিজরে ডাকো, ডাকো নি গো? কও চাইন, ওটা কই কত সুন্দর নানি। ইতা সারা কই যে যার, লুকাই যার গো। সমাজো ইতা কিতা যে নর, কি জগৎ যে নাইলো। আরো কইলো কিতা জানো নি? উগার তলে থাকে বুড়ি, কাপড় পিন্দে ছকুড়ি, ছকুড়ি মানে ছয় কুড়ি। উগার তলে থাকে বুড়ি, কাপড় পিন্দে ছকুড়ি। কও চাইন ইগু কিতা? আমি কইলাই। ইগু কিতা জানো নি? ইগু অইলো গিয়া দেখবায় আলু, পিয়াইজ, রসুন ঘরো আনলে 4-5 কেজি, 6 কেজি করিয়া মাস উড়া সারা লইয়া আইলে, ইতা কিন্তু মাইনষে সারা ফ্রিজো ডেকাইয়া রাখইন না। আর ফ্রিজও অখন আইছে, বা আগে ফ্রিজও আছলো না, অত তো আছলো নি, কও চাইন ফ্রিজ আছলো না। তে ইতা মাইনষে কই রাখতা? ইতা মাটিত থইতা, উগার তলে যে মাটি থাকে, ওটার মাঝে থইতা। ও ওটার অর্থে কইলাম, উগার তলে থাকে বুড়ি, কাপড় পিন্দে ছকুড়ি, পিয়াইজ, পিয়াইজ দেবা খালি এক পর্দা, দুই পর্দা, তিন পর্দা, খালি কুলের। বুঝছো নি? বুড়ি উগার তলে তাইন থাকইন, আর কাপড় পিন্দইন তাইন ছকুড়ি। ও বুঝছো নি? ইতা আগর বই গো, ইতার মজা অখন আর ইতা পাই না। আর ও অত ভিডিও বানাইতাম করি, ওটা মনে মনে মাতি, আর একলা একলা কি বিশ্বাস করতা না, খালি আসি আর কই, আর হায় রে, ছোট কাল গেল, আগে কত মজা করতাম। বুঝছো? আমার ফুয়ায় বিছনার ডন মারিয়া কয়, "মা, দেখছো নি, তুমি ওটা পারো নি?" আমি বলি, "হায় রে বেগরো, তুই বিছনাত মারতে নি বেটা, আমরা বন্ধ কেরো মারছি।" এখন কয়, "তুমি মারো।" আমি কই, "এখন আর মারার কথা কইস না, মেরুদণ্ডর হাড্ডি বেটা ডুলি দিব। তুমরারে তো রান্ধি চাইরটা খাওয়াইতাম। পরে চাউলি কোনো কলা দি মাখি খাওয়া লাগবো।" বুঝছো? ডন মারা আমার ফুয়ায় কয়, ও তো মাথা তলে দিকে দিয়া, আমার বড়টায় কয়, "ও মা, তুমি তো পারো নি?" আমি বলি, "আমার চিন্তা করো, আমারে কয় পারো নি।" আমরা এক দৌড়ে আইয়া খেরো মারতাম ডন। ইতা জানো নি? অগরর বুড়ি হগরো যায়, কুটুর কুটুর গুয়া খায়, কইতায় পারবায় নি কিতা? আমরা সিলেটি হকলে একটু গুয়া পান খাই বেশ। হকলর ঘরো গেলে দেখবায় পানর বাটা এখান রেডি আছে। কেউ বাংলা খায়, কেউ খাসিয়া খায়, অইলে পান খাইবা। আমরার আত্মীয়তাও কেউ আওয়ার পরে হকলর আগে দেখি রে, পান এখান দেও রে। যেইন আইবা এইন কুনু সময় কইবা, কেউ বড় কেউ গার্জেনর লগে আরক গার্জেন দেখাত আইলা, তো আমরারে ধরো আমার ঘরো আইলা, আমার বাপে কইলা, "দেখি রে, পানর তাল এখান দেও রে।" আমরার সিলেটিত কিন্তু ইটা খুব চলে। তো ইটা অইলো গিয়া, অগরর বুড়ি হগরো যায়, কুটুর কুটুর গুয়া খায়, কিতা জানো নি? ও দেখো, ওলা করি আর সর্তা ধরলায়, সর্তা অমনে করি উপরে দিকে তুললায়, অনো মাঝখানো রাখলায় গুয়া টুকরা, আর ওলা কট্টাত্তি মারলায়, মানে অগরর বুড়ি অগরো আইলো, আর কুটুর কুটুর করি গুয়া খাইলো, সর্তা এগুর বাঙ্গানি। আর এগু বাঙ্গানি আমি তুমার তানরে কইছি না, বুঝছো? হলুদে ডগমগ দুধেরই বর্ণ, তারে যে বাঙ্গাইতো পারে না, তার মাউগর পেটো জন্ম। বুঝিও বা, হকলে তুমি দেন কিন্তু, বুঝছো নি? আমার ওগুর কমেন্টে আমারে জানাইও, ই দাদা ইগুর, ফই ইগুর উত্তরটা কিতা, বাঙ্গানিটা কিতা, বুঝছো নি? আগে আরো কততা কইতাম, "আওরে ভাই বনে যাই, বনে গিয়া লেচু খাই, লেচু খাইয়া ফালাইলাম বেশি অইলো এক গাছ, এক গাছর দুই মাথা, করে ভাই পর্বতের কথা, কও চাইন কিতা?" এক গাছর দুই মাথা কুন সময় অয়? যখন গাছটারে কাটিয়া নৌকা বানানি অয়, নৌকার দিকে দুই গলই থাকে, হবায় এক গলই আর হবায় আরক গলই থাকে না নি? তে ওটা অইলো গিয়া, "আওরে ভাই বনে যাই, বনে গিয়া লেচু খাই, লেচু খাইয়া ফালাইলাম বেশি অইলো এক গাছ, এক গাছর দুই মাথা, করে ভাই পর্বতের কথা।" বুঝছো নি? তে আমার ভিডিওটা যদি তুমি দেন দেখো, সাবস্ক্রাইব আসে, তারপরে কমেন্ট করো, ইতা করলে কিতা অয় জানো নি, মন লাগে, আর আরো আগ্রহ জাগে, আরো সুন্দর কিছু ভিডিও বানাই, বুঝছো নি? ই তো নাচ গান, কততাউ থাকে। আমি তো আর নাচ গান কিছুর মাঝে দিয়ার না, যেন ঠুট মিলাইয়া মিলাইয়া গান। আমি যেটা সত্যি কথা, আমরার সিলেটি মানুষর যেটা মাত লুকাই যার, বিলুপ্ত অই যার, ওটাইন বাইর করিয়া কইয়ার। যদি ভালো লাগে তে আমি আরও ভিডিও বানাইমু। আর আমারে কমেন্ট করিয়া হলুদে ডগমগর উত্তর দিবায় কিন্তু, বুঝছো নি? তে আজকের মতো শেষ করি দিলাম। সিলেটি বেটি এগু সোনা দুইও হাতে টাটা দিলাইছে গো সোনা, ইতা কিতা করে? টাটা, সব ভালো থাকবায়।